ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ހުނަރު ދިވެހިންނަށް ދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. 38 ވަނަ ގައުމީ ވާހަކަދެއްކުން މުބާރާތުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މުދައްރިސުން އަދި އަޅުގަނޑުގެ އެއްފަދައިން މުބާރާތުގަ ވާހަކަދައްކަމުންދާ އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އެންމެ ކުރީއްސުރެން ފެށިގެން ވެސް އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަ ބަހެއް ލިބިފައިވާ ބައެއް. އެގޮތުން އަޅުގަނޑުމެން މި ބަހުން އެއްވެސް ޝައްކެއް ނެތި އަޅުގަނޑުމެންނަށް ބުނެވޭނީ، މި ބަހުން އަޅުގަނޑުމެންނަށް އެންމެ ފަށުވިކަމާއެކު ވާހަކަދައްކަން ހުނަރު ލިބިފައިވަނީ، މި ބަހަކީ ވަރަށްވެސް މުއްސަނދި، ރީތި، އަދި އަޅުގަނޑުމެންނަށް ފަރިތަކުރަން ފަސޭހަވާ ބަހަކަށް ވީތީއޭ. އާދެ އެގޮތުން މި ބަސް އަޅުގަނޑުމެން އަމިއްލަވަންތަ ކޮށްދޭތީއާ، މި ބަހުގަ ޅެންވެރިކަމާ ލިޔުންތެރިކަމުގެ ހުނަރު ވާތީއޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ހިތުގަވާ ޝުޢޫރު ފާޅުކުރަން އެންމެ ފަސޭހައީ މި ބަހުން ވާހަކަކަމުން އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ގަސްތުކުރެވިފައިވާ މައުޟޫޢަކީ އިޙްސާސާއި ޝުޢޫރު ފާޅުކުރަން ފަސޭހައީ ދިވެހި ބަހުންނޭ. މި މައުޟޫޢު. އާދެ ދަންނަވަންތޯ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ މައިންބަފައިންދެކެ ވަރަށްވެސް ލޯބިވާނެ. އެގޮތުން އެ މައިންބަފައިން އަޅުގަނޑުމެންޓަކާ ކޮށްދީފައިވާ އެ ބޮޑު ގުރުބާނީއަށްޓަކާ އަޅުގަނޑުމެން އަގުވަޒަން ކުރެވޭނީ ކިހިނެއްތޯ؟ އާދެ، މީ އަޅުގަނޑުމެންގެ ބަހުރުވައިން އަޅުގަނޑުމެން އެ މީހުންނާ މުޚާޠަބުކޮށް ވާހަކަދައްކާ ގޮތުން. އެގޮތުން އެ މަންމަ ދަރިފުޅު ދެކެ ވާ ލޯތްބާ، އެ ދަރިފުޅު އެ މަންމަ ދެކެ ވާ ލޯބި އަޅުގަނޑުމެންނަށް ބުނަން އެނގެނީ ވެސް އެ ދިވެހި ބަހުން. ސަބަބަކީ ކޮބާތޯ؟ އެންމެ ކުޑައިރުއްސުރެން ފެށިގެން ވެސް އަޅުގަނޑުމެން މި ދިވެހި ބަހުން ވާހަކަދައްކަމުން، ދިވެހި ބަހުން އަޅުގަނޑުމެންނަށް ވާހަކަދައްކަން ދަސްވެގެން، އެ ދިވެހި ބަހުގެ ބަސްތައް އެނގިގެން، އެ ބަސްތައް ބޭނުންކުރަން އެނގެނީ ވެސް އަޅުގަނޑުމެންގެ މަންމަ ކަމަށްވާތީ. އެގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ މި ދިވެހި ބަހުން ވާހަކަދައްކަން ދަސްކޮށްދިން ކަމަށްވާތީ، އަޅުގަނޑުމެންގެ މަންމަ އާ އެ ވާ ލޯބި އަޅުގަނޑުމެންނަށް ފާޅުކުރަން ފަސޭހައީ އެ ދިވެހި ބަހުން ކަމަށްވާތީ. އާދެ، މީގެ އިތުރަށްވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަކީ އަޅުގަނޑުމެން އަމިއްލަވަންތަ ކޮށްދޭ ބަހަކަށް ވުމާއެކުގަ، އަޅުގަނޑުމެން އެ ބަހުން އަޅުގަނޑުމެންނަށް ވާ ވޭނާ ތަދާ، އެ އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ކުރާ ހުރިހާ ވިންދުތައްވެސް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހާ ގުޅިފައިވޭ. އެހެންކަމުން މި ދިވެހި ބަހުން އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ މި ހަށިގަނޑަށްވާ އަސަރުތައް ބުނެދޭން އެނގޭތީ، މުސްކުޅި ބޭބެ ޑޮކްޓަރ ދައްކަން ގޮސްފަވެސް ޑޮކްޓަރ ދައްކަން ބޭނުންވާނީ ދިވެހި ޑޮކްޓަރަކާ. ސަބަބަކީ ކޮބާތޯ؟ އެއީ ދިވެހި ބަހުން އަޅުގަނޑުމެންނަށް ހިތުގަވާ ޝުޢޫރުތައް ފާޅުކުރަން ފަސޭހަވާތީ، އެ ބޭބެއަށް އެވާ ތަދާ، އެ ވާ ހަށިގަނޑަށް ކުރާ އަސަރުތައް ބުނަން އެނގެނީ ވެސް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން ކަމަށްވާތީ. އާދެ، މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން އުފާވެރި ކަމަކާ މެދުވެރިވުމާ، ހިތާމަޔަކާ މެދުވެރިވުމުން ވެސް އަޅުގަނޑުމެންނަށް މި ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުން ނޫނީ އަޅުގަނޑުމެންގެ ޝުޢޫރުތަކާ ހިތުގަވާ ފުން އަސަރުތައް ފާޅު ނުކުރެވޭނެ. ސަބަބަކީ ކޮބާތޯ؟ އާދެ ދަންނަވަންތޯ، އަޅުގަނޑު މިތާ ހުއްޓި މިހުރީ ވާހަކަ ދައްކަން ތި ހުރިހާ ބޭފުޅުންނާ މުޚާޠަބުކޮށް. މީ އަޅުގަނޑު ވެސް ވަރަށް އުފަލުން އާސް މި ކޮށްދޭ ކަމެއް. އެގޮތުން އަޅުގަނޑުގެ ހިތުގަވާ އުފާ އަޅުގަނޑަށް ބުނެދޭން އެނގެނީ ވެސް މި ދިވެހި ބަހުން. އާދެ، މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން އިސްކޫލަށް ގޮއްސަ ރީތި ނަތީޖާ ހޯދައިގެން ގެޔަށް އައުމުން ވެސް އަޅުގަނޑުމެންނަށް އެ އުފާ އާއިލާގެ މެމްބަރުންނަށާ ރައްޓެހިންނާ ގާތްތިމާގެ އެންމެންނަށް އަޅުގަނޑުމެންނަށް މުޚާޠަބުކޮށް އެ އުފާ ދަންނަވަން އެނގެނީ ވެސް އަޅުގަނޑުމެންގެ ހިތުގަ އެވާ ޝުޢޫރުތައް ދަންނަވަން ފަސޭހައީ ވެސް އެ ދިވެހި ބަހުން. ގެޔަށް ގޮއްސަ މަންމާއޭ، I got an A ރިޕޯޓޭ ބުނުމަކުން އަޅުގަނޑުމެންނަކަށް އެއިން އެއްވެސް އުފަލެއް ނުލިބޭނެ. މަންމަ ހިތަށް އަރާނެ މީ ހަމަ އާންމު ކަމެއް ކަމަށް މި ދަރިފުޅު އާސް މަންމަ ގާތުގަ މިހެން ބުނީ. މީގެ ބަދަލުގަ ގެޔަށް ވަދެ އެންމެ ފުރަތަމައެކޭ ވެސް އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ، މަންމާއޭ، އަޅުގަނޑަށް ލިބިއްޖެޔޭ މި މަތީ ނަތީޖާ އަޅުގަނޑުގެ އެކި އެކި ބުރަ މަސައްކަތުގެ ޤުރުބާން މިއަދު ވަނީ ފާޅުވެފައޭ. މިހެން ބުނެވިދާނެ. ސަބަބަކީ ކޮބާތޯ؟ ސަބަބަކީ އަޅުގަނޑުމެންގެ ހިތުގަވާ އުފާވެރިކަން އަޅުގަނޑުމެންނަށް ބުނަން އެނގެނީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ފެއްޓި ދިވެހި ބަހުން ކަމަށް ވާތީ. އިނގިރޭސި ބަހަކުން އަޅުގަނޑުމެންގެ ހިތުގަވާ އެއްވެސް ޝުޢޫރެއް ފާޅު ނުކުރެވޭނެ. އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ދިރުވާ އާލާކުރާ ދަރިން އަޅުގަނޑުމެން އަބަދުވެސް އުފައްދަން އެބަ ޖެހޭ. ސަބަބަކީ ކޮބާތޯ؟ ސަބަބަކީ އަޅުގަނޑުމެންގެ ދިވެހި ދަރިންގެ ހިތުގަ ދިވެހި ބަހަށް ލޯބި ނޫފައްދާ، އަޅުގަނޑުމެންގެ އެ ދަރިންގެ ހިތުގަވާ ޝުޢޫރުތަކާ އަޅުގަނޑުމެންގެ ހިތުގަވާ ފާޅުކުރުން ފަސޭހަ އެއްވެސް ނުވާނެ. އެހެންކަމުން އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ހުރިހާ ބޭފުޅުންނަކީ ވެސް، ތިޔަ ހުރިހާ ދަރިވަރުންނަކީ ވެސް ދިވެހި ބަހަށް ލޯބިކުރާ، ދިވެހި ބަހަށް ގަދަރުކުރާ، ދިވެހި ބަހުން ވާހަކަ ދައްކަން އެންމެ ކުޑައިރުއްސުރެން ވެސް އަޅުގަނޑުމެންގެ ހިތުގަވާ ޝުޢޫރުތަކާ އިޙްސާސްތައް ފާޅު ކުރަން އެންމެ ކުޑައިރުން ވެސް ދިވެހި ބަހުން ވާހަކަ ދައްކާ ދަރިންނަށް ވުން. އަދި ނިންމާނަސް އަޅުގަނޑު ދަންނަވާލާނީ، އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސް ބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކަޅު އަނދިރި ރޭރެއަށްމާ ކަޅު ހިލަތަކުގެ މަތީގަ ކަޅު ހިނި ރޭހިރުން ވެސް ދެނެވޮޑިގަތުން މަތީވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އެންމެހާ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އަދި އަޅުގަނޑުގެ ވާހަކަކޮޅު ދުރާ ގާތުން އަޑުއައްސަވަމުންދާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުގެ ފަހަތުން މި ފެންނަ މަންޒަރު ކިހާ ރީތި މަންޒަރެއް އެހެން ނޫންތޯ؟ އަޅުގަނޑު ހިތަށް އަރާ، އަޅުގަނޑު ބޮޑުވެގެން، އަޅުގަނޑުގެ ދަރީންނާ، އަޅުގަނޑުގެ ދަރިންގެ ދަރީންނާއެކީ މިތަން ބަލާލަން ދާނަމޭ. ނަމަވެސް ދަންނަވާލަންތޯ، މިކަން ވުމަށްވުރެ ނުވުމުގެ ފުރުސަތު މިއަދު ވަނީ ބޮޑުވެފަ. ސަބަބަކީ، އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް އަޅުގަނޑުމެން ޚިޔާނަތްތެރިވާތީ، އަޅުގަނޑުމެންގެ ތިމާވެށި އަޅުގަނޑުމެން ނުބަލަހައްޓާތީ. ދަންނަވާލަންތޯ، މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ދެމެހެއްޓެނިވި ތަރައްގީއާ ވެސް ދުރަށްދާން. ކޮންމެއަކަސް އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަންޖެހޭ މި މައުޟޫޢު. އާދެ، ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަންޖެހޭ އެތައް ސަބަބެއް އެބަ. އެގޮތުން އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ އެއް ސަބަބަކީ، ގުދުރަތީ ވަސީލަތްތައް ދެމެހެއްޓުމަށްޓަކާ. ދަންނަވާލަންތޯ، ދެމެހެއްޓެނިވި ތަރައްގީއަކީ މާދަމާ ގުރުބާން ނުކޮށްލާ މިއަދުގެ ބޭނުންތައް އޭގެ އެންމެ ފުރިހަމައަށް ފުއްދުން. ނަމަވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މިއަދު ފެންނަ މަންޒަރަކީ މާދަމާޔަށް ބެލުމެއް ކެހުމެއް ނެތި މިއަދުގެ ވަސީލަތްތައް ބޭނުންކުރަމުންދާތަން. ދަންނަވާލަންތޯ، ގްލޯބަލް ފުޓްޕްރިންޓް ނެޓްވޯކްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ އުފައްދާ ވަސީލަތްތަކަށް ވުރެ 1.7 ގުނަ އިތުރަށް އަޅުގަނޑުމެން ބޭނުންކުރަމުންދޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން މި ވަސީލަތްތައް ނެތިދިޔުމުގެ ބިރު މިއަދު ވަނީ ނުހަނު ބޮޑުވެފަ. ދެން ތިބޭފުޅުން ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހި ރާއްޖެއަށް. އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އަޅުގަނޑުމެންގެ މުރަކަތައް. އަޅުގަނޑުމެންގެ މުރަކަތަކަކީ އާދެ، އަޅުގަނޑުމެން ކާނާޔަށާ، ވަޒީފާޔަށާ، މޫސުމަށް ނުހަނު މުހިއްމު ތަކެތި. ނަމަވެސް، މިއަދު މި ތަކެތި ދަނީ ނެތެމުން އިނގޭތޯ؟ އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، އަޅުގަނޑުމެންގެ މުރަކަތުގެ ތެރެއިން 60% މިއަދު ވަނީ ހުދުވެފަ. އަދި ކޮބާތޯ 90% މުރަކަތައް މިއަދު ދަނީ ހުދުވަމުން. ދަންނަވާލަންތޯ، މި މުރަކަތައް ނެތިގޮސްފިނަމަ، އަޅުގަނޑުމެންގެ މަސްތައް މަރުވާން، އަޅުގަނޑުމެންގެ ގޮނޑުދޮށްތައް ގިރާގެން ދާން، އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ފަތުރުވެރިކަން ބީވެގެން ދާން. މި ތިން ކަމަކީ ވެސް ދެމެހެއްޓެނިވި ތަރައްގީގެ ނުހަނު މުހިއްމު ތިން ތަނބު. އެހެންކަމުން ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަންޖެހޭ ފުރަތަމަ ސަބަބަކީ ގުދުރަތީ ވަސީލަތްތައް ދެމެހެއްޓުމަށްޓަކާ. އާދެ، ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަންޖެހޭ އަނެއް ސަބަބަކީ އިންސާނިއްޔަތާ އިންސާނުގެ ސިއްހަތް ދެމެހެއްޓުމަށްޓަކާ. ދަންނަވާލަންތޯ، ރީތި ތިމާވެއްޓަކީ އަޅުގަނޑުމެންނަށް ބޭނުންވާ މައިގަނޑު އަސާސެއް. ނަމަވެސް، ޑަބްލިއުއެޗްއޯގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، އެއާ ޕޮލިއުޝަން އެންޑް ހެލްތް އިމްޕެކްޓް ރިޕޯޓުން ދައްކާ ގޮތުގަ، އަހަރެއްގެ މައްޗަށް 7 ބިލިއަން، މާފު ކުރައްވާ، އަހަރެއްގެ މައްޗަށް 7 މިލިއަން މީހުން ތަޣައްޔަރުވެފައިވާ ވަޔަށް ނޭވާލުމުގެ ސަބަބުން މި ދުނިޔެ ދޫކޮށްފަދޭ. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ ރާއްޖެ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަށްތަކުގަ ހުންނަ ކުނިގޮނޑުތަކުގަ ކުނި އަންދާ، ކުނިގޮނޑުތަކުގަ ކުނި ރައްކާކުރަމުންދޭ. މިކަމުގެ ސަބަބުން ކުނީގަ ފެންހަރުލާ އެތައް ނުރައްކާތެރި ބަލިތަކެއް އަޅުގަނޑުމެންގެ ތެރެއަށް އާއްމުވެގެންދޭ. މި ހަމައެކަނި ރާއްޖޭގަ ދިމާވާ މައްސަލައެއް ނޫން އިނގޭތޯ. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ އިންޑިއާގެ ގަންގާ ކޯރަށް. ގަންގާ ކޯރަކީ މުޅި ދުނިޔެއަށްވެސް މަޝްހޫރު އެންމެ ތަޣައްޔަރުވެފައިވާ ކޯރު. މި ކޯރުން ފެންބޮއެ، ފެންވަރާ، ފެން ބޭނުންކުރުމުގެ ސަބަބުން އަހަރެއްގެ މައްޗަށް އެތައް ސަތޭކަ މީހުން، އެތައް ހާސް މީހުން މި ދުނިޔެ ދޫކޮށްފަދޭ. އެހެންކަމުން ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަންޖެހޭ ދެވަނަ ސަބަބަކީ އިންސާނިއްޔަތާ އިންސާނުގެ ސިއްހަތް ސަލާމަތްކުރުމަށްޓަކާ. އާދެ، ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ އިޤްތިޞާދީ ގޮތުން ކުރިއެރުމާ ނަފާ އިތުރުކުރަންޖެހޭ. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ، ވޯލްޑް ބޭންކްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ އަހަރެއްގެ މައްޗަށް 520 ބިލިއަން އެމެރިކާ ޑޮލަރު ގުދުރަތީ ކާރިސާތަކުން ދިމާވާ މައްސަލަތަކަށް ހައްލުކުރަން އަޅުގަނޑުމެން ހޭދަކުރަން ޖެހޭ. ދަންނަވާލަންތޯ، އެހެންކަމުން ގުދުރަތީ މައްސަލަތަކާ ތިމާވެށީގެ މައްސަލަތައް ދިމާވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިޤްތިޞާދީ ގޮތުން ފޫނުބެއްދޭ ވަރުގެ އެތައް ގެއްލުންތަކެއް ލިބިގެންދާނެ. އަޅުގަނޑުމެންގެ ރާއްޖެ މިއަދު، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ 30% ޖީޑީޕީއަކީ ފަތުރުވެރިކަން. އަޅުގަނޑު މި ފަތުރުވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ވެސް ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް އިތުރު ނަފާ ލިބިގެންދާނެ. އެހެންކަމުން ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ ފަހު ސަބަބަކީ އިޤްތިޞާދީ ގޮތުން ކުރިއެރުމާ ނަފާ އިތުރުކުރުމަށް. ނިންމާލަމުން އަޅުގަނޑު ބުނެލާނީ، ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ އެތައް ސަބަބުތަކެއް އެބައޮތޭ. މީގެ ތެރެއިން އަޅުގަނޑު އެންމެ ފާހަގަކޮށްލެވޭ ސަބަބުތަކަކީ، ގުދުރަތީ ވަސީލަތްތައް ދެމެހައްޓާ އިންސާނުންގެ ސިއްހަތް ސަލާމަތްކޮށް، އިޤްތިޞާދީ ގޮތުން ކުރިއެރުމާ ނަފާ އިތުރުކުރުމަށް އަޅުގަނޑުމެން ދެމެހެއްޓެނިވި ތަރައްގީއަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑާ އެއްފަދައިން މި މުބާރާތުގަ ބައިވެރިވާ ހުރިހާ ދަރިވަރުން، އަދި ދުރާ ގާތުން އަޅުގަނޑުގެ ވާހަކަ އައްސަވަމުން ބައްލަވަމުން ގެންދާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އެ ދުވަސް ފެށުމާއެކު ޖައްވާ ފަޒާ ގުގުމާލަނީ ތަކްބީރުގެ އަޑުން. ވައިރޯޅިތަކާއެކު އެކުވެ ނޭފަތާ ހަމަޔަށް އަންނަނީ މީރު އަތަރާ ސެންޓުގެ ވަސް. ލޮލުން އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރުތަކަކީ އިސްލާމް ދީނާ، އިސްލާމީ ފަދަ ހެދުންތަކުގަ މީހުން އެއްތަނަކަށް ހާޒިރުވާ މަންޒަރު. އާދެ، މިއީ އަޅުގަނޑުމެން އަޟްޙާ ޢީދާ ފިޠުރު ޢީދު ކުރެވޭ އިޙްސާސްތަކާ ފެންނަ މަންޒަރުތައް. މިއީ ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އިޙްސާސްތައް. މިއީ ކޮންމެ ދެ ދުވަހަކީ އަޅުގަނޑުމެން ދިވެހީންގެ އެއްބައިވަންތަކަން އިހުގެ ޒަމާނުއްސުރެ އަދާ ހަމަޔަށް ދައްކުވާދޭ ހަމަ ގައިމުވެސް ދުވަހެއް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހީންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކާދެނީ މި މައުޟޫޢު. އާދެ، ދިވެހީންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކާދެނީ ޢީދު ދެ ދުވަހުންނޭ އަޅުގަނޑު ވިދާޅުވާ ސަބަބަކީ، އެއީ ޢީދު ނަމާދުން ދިވެހީންނަކީ އެއްބައިވަންތަ ބައެއްކަން ހާމަވެގެންދާތީވެ. ދަންނަވަންތޯ، ޢީދު ނަމާދަށް ހާޒިރުވުމަށްޓަކާ ގެއެއްގެ ހުރިހާ އެންމެން ތައްޔާރުވެ، ރީތި ފޭރާންތަކުގަ އެތަނަށް ހާޒިރުވެ. ހާޒިރުވުމާއެކު، މުއްސަންޖެއް ފަގީރެއް ނެތި، ނަސްލީ ތަފާތު ކުރުމެއް ނެތި، ކޮންމެ މީހަކުވެސް ސަފްތައް ފުރިހަމަކޮށް، އެ ސަފްތަކަށް ކުރިމަތިލާ، އެއް ޤިބްލަޔަކަށް ކުރިމަތިލާ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރަން ތައްޔާރުވެ. ޢީދު ނަމާދަށްފަހު ކޮންމެ މުސްލިމަކުވެސް ސަލާމް ކިޔާ، އެމީހަކަށް ވީވަރަކުން ޢީދު މަރްޙަބާ ކިޔާ ހަދިޔާ ބަހާ. އެހެންކަމުން މިއީ ކޮންފަދަ އެއްބައިވަންތަކަމުގެ ރީތި ލާމަސީލު މިސާލެއްތޯ؟ އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހީންގެ އެއްބައިވަންތަކަން ހަމަ ގައިމުވެސް އެންމެ ބޮޑަށް ދައްކާދެނީ ޢީދު ދެ ދުވަހުންނޭ. އާދެ، ދިވެހީންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކާދެނީ ޢީދު ދުވަހުންނޭ އަޅުގަނޑު ޤަބޫލުކުރާ އަނެއް ސަބަބަކީ، އެއީ ޢީދު ސުފުރާތަކުން ދިވެހީންނަކީ އެއްބައިވަންތަ ބައެއްކަން ހާމަވެގެންދާތީވެ. ދަންނަވަންތޯ، ޢީދުގެ އެއްމަސް ކުރިން ޢާއިލާތަކުން އެކުލެވޭ ގްރޫޕްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ލިސްޓަށް ކޮޅާ ކޮޅު ނޭނގޭ ވަރުން ދިގުވަމުންދާ މަންޒަރު. އެއިން ކޮންމެ ޢާއިލާއެއް ވެސް ބަލަނީ އެ ޢާއިލާއަކަށް ވީ ވަރަކުން އެންމެ މީރު ކާނާ ތައްޔާރުކޮށް، އެ ދުވަހުގެ ސައި ތައްޔާރުކުރާ ބޭފުޅުންނަށް އެއްބައިވަންތަކަމާ، އެހީތެރިކަމާ އެއްބާރުލުމެއް ދެވޭތޯ. ހަމައެއާއެކު ޢީދު ނަމާދު ފޭބުމަށްފަހު، ބީރައްޓެއްސެއް ދޭސީއެއް ބިދޭސީއެއް ނުބަލާ ކޮންމެ މީހަކަށް ވެސް މި ސައިގާ ބައިވެރިވުމުގެ ފުރުސަތު ދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ޢީދު ސުފުރާތަކުން ދިވެހީންގެ އެއްބައިވަންތަކަން ފެނިގެންދާތީވެ، ދިވެހީންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކާދެނީ ޢީދު ދެ ދުވަހުންނޭ. އާދެ، ޢީދު ކުޅިވަރުތަކީ އަޅުގަނޑުމެން ޢީދު ދެ ދުވަހުގަ އެންމެ ފޯރިގަދަކަމާއެކު ކުޅޭ ހަރަކާތްތައް. މި ހަރަކާތްތަކުން ދިވެހީންނަކީ އެއްބައިވަންތަ ބައެއްކަން ހާމަވެގެންދޭ. ދަންނަވަންތޯ، މިއަހަރުވެސް އަޟްޙާ ޢީދަށާ ފިޠުރު ޢީދަށް އެތަކެއް ކުޅިވަރުތައް ދިވެހިރާއްޖޭގަ ތައްޔާރުކުރި. މިއިން ކޮންމެ ކުޅިވަރެއް ތައްޔާރުކުރިއިރު، ދިވެހީންނަކީ އެއްބައިވަންތަ ބައެއްކަމާ، ދިވެހީންނަކީ އެހީތެރިކަމެއް ދޭން ބޭނުންވާ ބައެއްކަމާ، އެހީތެރިކަމެއް ދޭނެ ބައެއްކަން ހާމަވެގެންދިޔަ. ހަމައެއާއެކު އެ ކުޅިވަރުތަކުގަ ބައިވެރިވުމަށް ރަށްތަކުގެ އަހުލުވެރިން އެއްވެ، އެއްބައި މީހުން އެ ކުޅިވަރު ކުޅޭއިރު، އަނެއްބައި މީހުން އެ ކުޅިވަރު ކުޅޭ މަންޒަރުތައް ބަލަން ހުރޭ. ފޯރިގަދަކަމާއެކު އެ ކުޅޭ މީހުންނަށް ފޯރިގަދަކަމާއެކު މި ކުޅިވަރުތައް ކުޅޭތީވެ، ދިވެހީންނަކީ އެއްބައިވަންތަ ބައެއްކަން ހާމަވެގެންދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހީންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކުވާދެނީ ޢީދުގެ ދެ ދުވަހުންނޭ. ނިންމާލުމަށް ވެސް އަޅުގަނޑު ދަންނަވާނީ، ބަލާލާ ކޮންމެ ދިމާލަކުން ހާމަވަނީ ޢީދުގެ ދެ ދުވަހަކީ އިހުގެ ޒަމާނުއްސުރެ އަދާ ހަމަޔަށް ދިވެހީންނަކީ އެއްބައިވަންތަ އުޚުއްވަތްތެރި ބައެއްކަން ހާމަކޮށްދޭ ދެ ދުވަސްކަން. އެހެންކަމުން އަޅުގަނޑުމެން ޢީދު ނަމާދަށް އެއްވެ ޖަމާވެގެން ޢީދު ނަމާދު ކުރާ ގޮތުންނާ، ޢީދު ސުފުރާތައް ތައްޔާރުކޮށް، އެ ސުފުރާތައް އެކުގަ ކާ މަންޒަރުތަކުންނާ، ޢީދު ކުޅިވަރުތައް ކުޅެ، އެއްބައި މީހުން އެ ކުޅިވަރުތައް ކުޅޭއިރު، އަނެއްބައި މީހުން އެ ކުޅިވަރުތައް ބަލާ މަންޒަރުތަކުން ދިވެހީންނަކީ އެއްބައިވަންތަ ބައެއްކަން ހާމަވެގެންދޭ. އެހެންކަމުން އަޅުގަނޑުގެ އިލްތިމާސަކީ މި ރިވެތި ސިފަ ރައްކާތެރިކޮށް އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާޔާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން ހިމަނާ ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދެކުނު އެފްރިކާގެ ކުރީގެ ރައީސް ނެލްސަން މެންޑޭލާ ވިދާޅުވެފައިވޭ، ޤައުމެއް ބިނާކުރުމަށްޓަކާ އެންމެ ބޮޑަށް ބާރުއަޅާ އެއްޗަކީ އެ ޤައުމެއްގެ ސަގާފަތާ ތަރިކައޭ. އާދެ، އެހެން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ އާސާރީ ތަރިކައަކީ ޤައުމެއްގެ މައިގަނޑު މުހިއްމު ތަނބުތައް ބަޔާންކޮށްދޭ އެއްޗެއް، އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި އާސާރުތަކުން ބުނެދެނީ މި މައުޟޫޢު. އާދެ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ހުކުރު މިސްކިތުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ބަޔާންކޮށްދޭ. މިގޮތުން އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވަޑާންކުރުމަށް އެހާމެ މޮޅު ބައެއް. މިގޮތުން ހުކުރު މިސްކިތުގެ މަތިވަޑާންގަނޑު ހަދާފަ ހުރީ ދިވެހިރާއްޖޭގަ ހެދޭ އެކި ކަހަލަ ލަކުޑިން ވަރަށް ރީތިކޮށް ވަޑާންކޮށް ލާފެންކޮށް ލާޖަހައިގެން. އާދެ، ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވެސް ގަލު ވަޑާން ކުރުމަށް އެހާމެ މޮޅު ބައެއް. އާދެ، ހުކުރު މިސްކިތުގެ ހުޅަނގު ބިތުގެ ބޭރުގަ ލިޔެފައިވާ ލިޔުމެއްގަ ވާގޮތުން، މި މިސްކިތުގަ ލާގެ ކިޔާ 12 ގުއްބެއް ބިނާކޮށްފައިވޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ހުކުރު މިސްކިތުން އަޅުގަނޑުމެންނަށް ފެންނަނީ، އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަމޭ. ހަމަ އެއާއެކު، ދިވެހި އާސާރުތަކުގެ ތެރެއިން އުތީމު ގަނޑުވަރުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ސާދާ ދިރިއުޅުން ދައްކުވާދޭ. އާދެ، ހައިވަކަރުން ހަދާފައިވާ ހުރި ބޮޑު އައްޓާ އަށިމަތީގަ އޮތް ދިވެހިވަންތަ ބޮޑު ތުނޑުކޮޅުން ވެސް އަޅުގަނޑުމެން ދިވެހިންގެ ސާދާ ދިރިއުޅުން ދައްކުވާދޭ، އެހެން ނޫންތޯ؟ އާދެ، ހުދު ވަށާދެމިތަކުން ޒީނަތްތެރިކޮށްފައިވާ އުނދޯލިދާންކޮޅުގެ ދެ އަރިމަތީގަ މެހުމާނުންނަށް މަރްޙަބާ ކިޔުމަށްޓަކާ ރަތްކުލައިގެ ފޮތިތަކުން ޒީނަތްތެރިކޮށްފައިވާ ދެ ގޮނޑި. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި ކާބަފައިންގެ މެހްމާންދާރީ އަދާކުރުމުގެ ސިފަ، އެހެން ނޫންތޯ؟ އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން އުތީމު ގަނޑުވަރުން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ދިވެހި ކާބަފައިންގެ ސާދާ ދިރިއުޅުމޭ. ހަމަ އެއާއެކު، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ލޯމާފާނުތަކުން އަޅުގަނޑުމެން ދިވެހިންގެ ތާރީޚު ބަޔާންކޮށްދޭ. އާދެ، މިގޮތުން އިސްދޫ ލޯމާފާނުގަ މައިގަނޑު ދެބައެއް ބުނެދީފައިވޭ. އެއްބަޔަކީ އެ ލޯމާފާނު ލިޔުމަށް އެންގެވި ސިރީ ގަޑަނާދީއްތަ މަހާރަދުންގެ މަތިފުށުގެ ތަފްސީލް. އަނެއްބަޔަކީ އެ ލޯމާފާނު ނިސްބަތްވާ އިސްދޫ ހުކުރު މިސްކިތުގެ ބޯގަޔާ ބެހޭ މައުލޫމާތު. ހަމަ އެއާއެކު ދަނބިދޫ ލޯމާފާނުން ވެސް ވަރަށް ގިނަ ވާހަކަތައް ބަޔާންކޮށްދޭ. އާދެ، މި ލޯމާފާނަކީ އަޅުގަނޑުމެންގެ ތާރީޚުގަ ތިންވަނައަށް އެންމެ އިތުބާރު ކުރެވޭ އަދި އެންމެ ދުވަސްވީ ލޯމާފާނު. ހަމަ އެއާއެކު މާލޭ ބޮޑުގަލު މިސްކިތުގެ ލޯމާފާނަކީ ދިވެސް އަކުރުން ލިޔެފައިވާ އެންމެ ހަމައެކަނި ލޯމާފާނު. އާދެ، އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުގެ ތެރެއިން ލޯމާފާނުތަކުން އަޅުގަނޑުމެން ދިވެހިންގެ ތާރީޚު ބަޔާންކޮށްދޭ. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އާސާރުތަކުން ވަރަށް ގިނަ ކަންކަން ބުނެދޭ. މިގޮތުން ދިވެހި އާސާރުތަކުގެ ތެރެއިން ހުކުރު މިސްކިތުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މަސައްކަތްތެރިކަމާ ފަންނުވެރިކަން ބުނެދޭ. ހަމަ އެއާއެކު އުތީމު ގަނޑުވަރުން އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ސާދާ ދިރިއުޅުން ދައްކުވާދޭ. އަދި ލޯމާފާނުތަކުން ދިވެހިންގެ ތާރީޚު ބުނެދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހި އާސާރުތަކުން ވަރަށް ގިނަ ކަންކަން ބުނެދޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، ލޭފަވެތި މުދައްރިސުންނާ ލޮބުވެތި ބެލެނިވެރީން، އަދި މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ވާދަވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދިވެހި ރާއްޖޭގެ ޤުދުރަތީ ރީތިކަމާ ނާޒުކު ވެއްޓާ ގުޅިގެންދަނީ ދިވެހި ރާއްޖޭގެ ތިމާވެށިކަން ޔަގީން. އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ތަކެތީގެ ޝިކާރައަށް މުތީ ރަންފަދަ ސާފު ގޮނޑުދޮށްތަކާ ވިލުނު މޫދުތައް ވެގެންނުވާނެ. ހަމަ ގައިމުވެސް ޕްލާސްޓިކް ފަދަ ކުނިން ދިވެހި ރާއްޖެ ސަލާމަތް ކުރެވިއްޖެނަމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ނުހަނު ރަނގަޅަށް އަސަރުކުރޭ. އަދި އަޅުގަނޑު މިއަދު އިންސާފްކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ. ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނެ އެންމެ ފުރަތަމަ ގޮތަކީ، ދިވެހި ރާއްޖެއަށް އެތެރެކުރާ ޕްލާސްޓިކްގެ މިންވަރު މަދުކުރުން. ދަންނަވަންތޯ، ވޯލްޑް ބޭންކުން ނެރެފައިވާ ރިޕޯޓަކުން އެނގޭ ގޮތުގަ، 365,000 ކުނި ދިވެހި ރާއްޖޭގަ އުފެދޭ. މީގެ ތެރެއިން 12% ނުވަތަ 43,000 ޓަނުގެ ކުންޏަކީ ޕްލާސްޓިކް. މީގެ އިތުރުން، އައިޖީ ޕްރައިވެޓް ލިމިޓެޑާ މޯލްޑިވްސް އޯޝަން އެލަޔަންސް ނެރެފައިވާ ރިޕޯޓަކުން އެނގޭ ގޮތުގަ، އަހަރެއްގެ މައްޗަށް ދިވެހި ރާއްޖޭގަ 143 މިލިއަން ފުޅި އުފައްދާ. މީ ހަމައެކަނި ދިވެހި ރާއްޖޭގަ އުފައްދާ ޕްލާސްޓިކް ފުޅީގެ މިންވަރު ކަމަށް ވާއިރު، ދިވެހި ރާއްޖެ އެތެރެކުރާ ޕްލާސްޓިކް މިންވަރު އަދި ކިހާ ގިނަވާނެތޯ؟ އެހެންވީމާ، އަޅުގަނޑުމެންގެ ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ އެތެރެކުރާ ޕްލާސްޓިކްގެ މިންވަރުވެސް މަދުކޮށްގެން. ތިމާވެށީގެ ރައްކާތެރިކަމަށް ޕްލާސްޓިކް މަދުކުރެވޭނެ އަނެއް ގޮތަކީ، ކޮންމެ ފަރުދެއްވެސް އެ ފަރުދެއްގެ ޒިންމާ އަދާކޮށްގެން. ކޮންމެ މީހެއްވެސް އެއީ އެމީހެއްގެ އަމިއްލަ ޒިންމާއެއްކަން ދަނެގެން. ކޮންމެ ފަރުދެއްވެސް އެ ޒިންމާ އަމިއްލައަށް އަދާކޮށްގެން. ހަމަ އެހެންމެ މުޖުތަމަޢުގެ އެހެން މީހުން ހޭލުންތެރި ކުރުވާ އެކި ޖަމިއްޔާތަކާ މުއައްސަސާތައްވެސް އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ. މީގެ އިތުރުން މި މުއައްސަސާތައް ރަށުގެ އެކި ތަންތަން ސާފުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބަހައްޓަން ޖެހޭ. ނޫންނަމަ، އަޅުގަނޑުމެންގެ ތިމާވެށިން ޕްލާސްޓިކް މަދުކުރުން ވާނީ ވަރަށްވެސް އުނދަގޫ ކަމަކަށް. އެހެންވީމާ، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ކޮންމެ ފަރުދެއްވެސް އެ ފަރުދެއްގެ އަމިއްލަ ޒިންމާ އަދާކޮށްގެން. ތިމާވެށީގެ ރައްކާތެރިކަމަށް ޕްލާސްޓިކް މަދުކުރެވޭނެ އަނެއް ގޮތަކީ، ކޮންމެ އެއްޗެއްވެސް އަލުން ބޭނުންކޮށްގެން. އާދެ، ދަންނަވަންތޯ، ކޮންމެ އެއްޗެއްވެސް އަލުން ބޭނުންކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތިމާވެއްޓަށް ދިމާވާ ނުރައްކާތައް މަދުކުރެވޭނެ. ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާތޯ، އެޑިޑަސްއާ ޕާލޭ ގުޅިގެން ފޯ ދަ އޯޝަންސްއަށް ކުރި ކެމްޕޭނެއްގަ ދިވެހި ރާއްޖެއިން 308 ފުޅި ބޭނުންކޮށްފައިވޭ. އެއީ ރިއަލް މެޑްރިޑްގެ ޖޯޒީ ހެދުމަށްޓަކާ. އާދެ، ކޮންމެ ޖޯޒީއަކަށް، އާދެ، ކޮންމެ ޖޯޒީއަކަށް ދިވެހި ރާއްޖެއިން ބޭނުންކޮށްފައިވާ ފުޅި އެމީހުން ގެންދިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތިމާވެށި ރައްކާތެރި ކުރެވޭ. އެހެންވީމާ، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ އަލުން އެ ޕްލާސްޓިކްތައް ބޭނުންކޮށްގެން. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ، އެންމެ ފުރަތަމަ ކަމަކަށް ދިވެހި ރާއްޖެ އެތެރެކުރާ ޕްލާސްޓިކްގެ މިންވަރު މަދުކޮށްގެންނޭ، ކޮންމެ ފަރުދެއްވެސް އަމިއްލަ ޒިންމާ އަދާކޮށްގެންނޭ، އަދި ކޮންމެ ޕްލާސްޓިކަކީ ވެސް އަލުން ބޭނުންކުރެވޭނެ އެއްޗަކަށް ހަދައިގެންނޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ ތިމާވެށިން ޕްލާސްޓިކް މަދުވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.